హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు విజయలక్ష్మి సూపర్ కిచెన్. ఇవాళ మన రెసిపీ వచ్చేసి మిరియాల కారం. ఇది హెల్త్కి చాలా మంచిది. మనకు జలుబు అలాగే దగ్గు ఇలాంటివి ఉన్నప్పుడు వేడి వేడి అన్నంలో ఇది వేసుకొని తింటే చాలా రిలీఫ్గా ఉంటుంది, అలాగే త్వరగా తగ్గిపోతుంది కూడా. ఇప్పుడు ప్రాసెస్లోకి వెళ్దాం. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక పెద్ద గిన్నెను పెట్టుకున్నాను. ఎండుమిర్చిని 1/2 కిలో వరకు వేస్తున్నాను, అంటే 250 గ్రామ్స్ వేస్తున్నాను. వీటిని చూడండి ఈ విధంగా కట్ చేసి గింజలన్నీ సపరేట్ చేశాను. ఇందులో ఉన్న గింజలన్నీ తీసి వేరే గిన్నెలో వేసి పక్కనుంచాను. ఈ ఎండుమిర్చిని ఈ విధంగా కట్ చేసి తీసుకున్నాను. వీటిని ఇప్పుడు వేయించుకుందాము. వీటిని వేయించుకునేటప్పుడు ఘాటు ఎక్కువగా వస్తుంది, అందుకే మూత పెట్టి ఈ విధంగా వేయించుకుంటున్నాను. 3 మినిట్స్కి ఒకసారి ఈ విధంగా అంటూ మీడియం ఫ్లేమ్లో బాగా వేగనివ్వాలి. మిరపకాయలు ఇలా అంటూ వేయించుకుంటే ఎక్కువగా మాడిపోవు, అలాగే మిర్చి ఘాటు కూడా ఎక్కువగా రాదు. ఇలా ఒక 7 మినిట్స్ వేయించుకున్నాక మూత ఓపెన్ చేయండి. ఇలా ఓపెన్ చేసి హై ఫ్లేమ్ మీద 3 నుంచి 4 నిమిషాల పాటు బాగా వేయించుకోవాలి. మ్యాక్సిమం ఈ ప్రాసెస్ అంతా ఓపెన్ ప్లేస్లో చేసుకుంటే చాలా బెటర్, ఎందుకంటే ఘాటు ఎక్కువగా వస్తుంది. ఇంట్లో చిన్నవాళ్ళు లేదా వయసు పైబడిన వాళ్ళు ఉన్నప్పుడు దీన్ని మ్యాక్సిమం బయట చేసుకుంటే చాలా బెటర్. చూడండి ఈ కలర్లో వేయించుకున్నాక తీసి ఒక ప్లేట్లో వేసుకోవాలి. మళ్ళీ అదే గిన్నెను పెట్టుకున్నాను. అందులో 200 గ్రామ్స్ వరకు దొడ్డు ఉప్పును వేసి లో ఫ్లేమ్ మీద వేయించుకోవాలి. ఈ ప్రాసెస్ కోసం తప్పనిసరి దొడ్డు ఉప్పునే యూస్ చేయాలి. బాగా గుర్తుంచుకోండి, సన్న ఉప్పు దీనికి యూస్ఫుల్ కాదు. ఉప్పు పచ్చిగా ఉంటుంది, అది పొడి పొడిగా అయ్యి కొద్దిగా కలర్ చేంజ్ అయ్యే వరకు వేయించుకోవాలి. చూడండి ఉప్పు అంతా డ్రైగా అయిపోయింది, ఇది బాగా వేగిపోయింది. ఇప్పుడు దీన్ని తీసి ఒక ప్లేట్లో వేసుకోవాలి. ఇప్పుడు మళ్ళీ అదే గిన్నెలో మిరియాలను 50 గ్రామ్స్ వరకు తీసుకొని లో ఫ్లేమ్ మీద వేయించుకోవాలి. ఇవి పచ్చివాసన పోయే వరకు బాగా వేగనివ్వాలి. చూడండి ఈ విధంగా వేయించుకున్నాక వీటిని తీసి ఒక ప్లేట్లో వేసుకోవాలి. మళ్ళీ అదే గిన్నెలో ఇందాక మిరపకాయల నుంచి సపరేట్ చేసిన మిరపగింజలను వేసి లో ఫ్లేమ్ మీద బాగా వేగనివ్వాలి. వీటిని కూడా మూత పెట్టి లో ఫ్లేమ్ మీద వేగనివ్వాలి. చూడండి ఇవి కూడా వేయించుకునేటప్పుడు చాలా ఘాటుగా వాసన వస్తుంది, చాలా జాగ్రత్తగా వేయించుకోవాలి. చూడండి ఈ కలర్లో వేయించుకున్నాక తీసి ఒక గిన్నెలో వేసుకోవాలి. అన్నీ వేయించుకున్నాక చూడండి ఎండుమిర్చి ఈ విధంగా ఉండాలి. మనం ఇలా ప్రెస్ చేస్తే విరిగిపోయేంత వేయించుకోవాలి. ఎల్లిపాయలు 100 to 150 గ్రామ్స్ తీసుకున్నాను. అలాగే వేయించి పక్కకు పెట్టుకున్న మిరియాలను తీసుకున్నాను. అలాగే వేయించి పక్కకు పెట్టుకున్న ఉప్పును తీసుకున్నాను. అలాగే వేయించి పెట్టుకున్న ఎండుమిర్చి గింజలను తీసుకున్నాను. వీటన్నిటిని ఇప్పుడు గ్రైండ్ చేసుకోవాలి. ఒక మిక్సర్ జార్ తీసుకున్నాను. అందులో ఇందాక వేయించి పెట్టుకున్న ఎండుమిర్చిని వేస్తున్నాను. నేను వేయించి పెట్టుకున్న మిర్చి 2 సార్లకు వస్తాయి గ్రైండ్ చేసుకోవడానికి, అందుకే అన్నీ సగం క్వాంటిటీ వేసి గ్రైండ్ చేస్తున్నాను. ఇందాక వేయించి పెట్టుకున్న మిరియాలు, అలాగే ఎండుమిర్చి గింజలు, అలాగే కొద్దిగా ఉప్పు వేసి బాగా గ్రైండ్ చేసుకోవాలి. దీన్ని చాలా మెత్తగా పొడి చేసుకోవాలి. చూడండి గ్రైండ్ చేసింది ఈ విధంగా ఉండాలి, మెత్తటి పొడిలా ఉండాలి. ఈ విధంగా గ్రైండ్ చేసింది ఒక ప్లేట్లో వేసుకోవాలి. అలాగే మిగతా మిర్చి అలాగే మిరియాలు అన్నీ వేసుకొని ఈ విధంగా గ్రైండ్ చేసుకోవాలి. అన్నీ ఈ విధంగా పొడి చేసుకున్నాక ఇప్పుడు ఇదే మిక్సర్ జార్లో ఇందాక తీసి పెట్టుకున్న ఎల్లిపాయలు పొట్టు తీయకుండా ఇలాగే మిక్సర్ జార్లో వేస్తున్నాను. అలాగే ఇందాక వేయించి పెట్టుకున్న ఉప్పును వేసి బాగా గ్రైండ్ చేసుకోవాలి. చూడండి గ్రైండ్ చేసుకున్నది ఈ విధంగా ఉంటుంది. ఇలా గ్రైండ్ చేసుకున్నాక ఇప్పుడు ఇందులో ఇందాక మిక్సీ పట్టి పెట్టుకున్న పొడిని వేసి బాగా గ్రైండ్ చేసుకోవాలి. చూడండి ఈ విధంగా మిక్సీ పట్టుకున్నాక ఇది ఒక ప్లేట్లో వేసుకోవాలి. అంతే, చాలా సింపుల్గా టేస్టీగా ఉంటుంది ఈ మిరియాల కారం. ఒకవేళ మీరు ఇంత కారం కానీ ఘాటు కానీ తినలేను అనుకుంటే ఇందులో నువ్వులు లేదా మినపప్పు వేయించి మిక్సీ పట్టి వేసుకోవాలి. ఇలా వేస్తే ఘాటు కొద్దిగా తగ్గుతుంది. ఇందులో మీరు సాల్ట్ వేసుకునేటప్పుడు
టేస్ట్ని చెక్ చేస్తూ వేసుకోండి. ఈ మిరియాల కారాన్ని రైస్లో వేసుకొని తినేటప్పుడు ఆయిల్ వేసుకోకుండా ఓన్లీ మిరియాల కారం మాత్రమే వేసుకొని తినాలి. ఇలా తింటేనే జలుబు దగ్గు లాంటివి తగ్గుతాయి. మీరు కూడా ఒకసారి తప్పకుండా ఈ రెసిపీని ఇంట్లో ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. మీకు ఈ రెసిపీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.